봄눈과 수필. 쌀락이 눈 내리는 늦은 밤, 아무도 다니지 않는 아파트 단지는 그윽했다. 오렌지 가로등 불빛 속에서 밤새 한편의 신화가 펼쳐질 것 같은 분위기였다. 때 아닌 눈이었지만 봄눈이 오는 밤은 아늑하고 고요한 정취가 있었다. 눈은 완연한 봄이 되기 전에 서둘러 내리는 것 같았다. 봄 기운을 어느 정도 품고 있다 보니 눈이 내린 세상은 더욱 포근하게 느껴졌다. 아름다운 풍경을 혼자 보기가 아까워 딸들을 불러냈다. 딸들은 가로등 불빛 아래로 내리는 눈을 가리키며 "우와, 저것 봐!" 하고 감탄을 했다. 빛이 있는 곳이나 어두운 곳 어디든 눈은 한결같이 하얗고 고운 꽃잎으로 흩날렸다. 우리는 놀이터로 들어섰다. 폐타이어로 만든 바둑판 모양의 놀이터 바닥이 백설기를 줄 세워 놓은 것 같았다. 아이들은 마치 백설기 위를 구르는 대추처럼 발자국을 찍으며 통통 뛰어다녔다. 나도 손을 잡아 끄는 작은 딸에게 이끌려 둔한 몸짓으로 발도장을 찍었다. 이윽고 큰딸은 아무도 밟지 않은 순백의 눈밭 위에 벌러덩 누워 팔다리를 휘저으며 눈천사를 만들었다. "감기 걸리면 어쩌려고. 빨리 일어나." 목구멍까지 올라오는 말을 겨우 삼켰다. 딸의 놀이를 방해하고 싶지 않았다. 작은 딸은 미끄럼틀에 뛰어 올랐다. 주춤주춤 미끄럼을 타기 시작했다. 처음에는 엉덩이를 버리지 않을 작정이었겠지만 생각보다 미끄러지는 속도가 빨랐기 때문에 엉덩이를 깔고 눈을 다 훑어내면서 내려왔다. 그때부터 체면을 포기한 작은 딸은 쉼없이 미끄럼틀을 오르내렸다. 나는 한참 동안 그저 넋놓고 딸들을 바라보았다. 그러다가 나를 부르며 손짓하는 딸들을 번갈아 보며 비로소 "조심, 조심!"이라고 말하거나 "이제 다른 곳으로 갈까?" 재촉했다. 그렇지만 딸들은 이런 나의 참견은 아랑곳하지 않고 자기들의 놀이에 흠뻑 빠져서 놀이터 곳곳을 마음대로 휘젓고 다녔다. 누군가 우리들의 모습을 보았다면 너무나 잘 노는 아이들과 지지리도 못 노는 엄마의 모습이 대조적이었을 것이다. 나는 눈밭 위에 수필이라고 썼다. 알면 알수록 조심스러워지는 글쓰기. 간결하고 소박하게, 꾸밈없이 진솔하게, 있는 그대로 쓰는 것이 좋은 수필이라는 가르침이 부족한 내 글을 두고 말하는 것 같아 부끄러웠다. 더불어 수필에 대해 늦게나마 깨닫게 된 인연에 감사했다. 어쩌면 나의 글쓰기가 봄눈을 닮았는지 모를 일이었다. 마흔이 되어 글을 쓰기 시작하고 서툴고 부족한 글인데도 남들 앞에 내놓는데 서슴지 않는 뻔뻔함이 봄이면 어때? 하고 내리는 봄눈 마냥 천년덕스럽지 않은가. 뒤늦게 시작한 공부였다. 평소 쓰고 싶을 때마다 글을 써온 터여서 큰 부담이 없었다. 그러나 이론을 공부하고 유명 작가들의 글을 읽으면서 부족한 것이 많다는 것을 깨달았다. 모르고 있었던 것이 너무 많았다. 그저 쓰고 싶은 대로 쓰면 되는 것인 줄 알았다. 그러나 수필의 길 같은 것이 있었다. 바로 그 길을 지금 내가 배우고 있는 것이었다. 하나씩 알아가는 과정은 때로 글쓰기를 주저하게도 만들었다. 쉽게 쓰는 글에 대한 반성과 쓴 글에 대한 책임감은 무게를 더했다. 그럼에도 불구하고 어김없이 연필을 잡게 되는 것은 무엇 때문일까? 자유롭게 표현하며 창조하는 노동이 거기 있기 때문이라면, 내면에 꾹꾹 눌러두었던 느낌과 생각의 조각들로 형상화하는 과정에서 내가 살아있음을 선연하게 느꼈기 때문이라면 대답이 될 수 있을런지. 시절 인연이 있다고 했던가. 내가 수필을 공부하고 글을 쓰게 된 것은 분명 시절 인연이 닿은 것이리라. 비록 봄눈처럼 늦게 찾아온 것이어서 벼랑간 녹아버리지 않을까 하는 불안이 앞서지만 그렇다고 물러설 순 없는 노릇이다. 오늘 밤 봄눈이 내일이면 녹아 없어져 하룻밤으로 끝날지도 모를 운명이라고 하더라도 나의 글쓰기가 희나리에 그치는 것을 경계한다. 특별한 정취를 가진 봄눈처럼 나의 글도 나만의 향기를 가질 수 있다면 좋겠다. 강아지처럼 뛰노는 딸아이들의 모습을 보다가
불현듯 지금 눈 속에서 놀지 않으면 내일 후회할 것 같다는 생각이 들었다. 얘들아, 간다. 결국 나는 잘 뭉쳐지지 않는 눈을 그루 모아 아이들에게 뿌리기 시작했다.